আসসালামু আলাইকুম, আঁর ভাই বইন, হউ খালা, চাচি জেডিরা, আন্নারা বেক ভালা আছন নি? আলহামদুলিল্লাহ, আঁই তো আছি ভালে। আইজকে আঁই আন্নাগরে রাঁধি দেহাইয়ুম কাঁডলের দানা দি গরুর গোস্ত দি। এই রেসিপিগান এই কাঁডলের দানার সিজনে যদি আন্নারা ন খান, তইলে আন্নারা মিস গরিবেন। আঁই ইয়ানে ফত্তমে লই লইছি 1.5 কেজির মতো গরুর গোস্ত। এর ফরে দি দিছি কউগা ফেঁয়াজ, তিন চাইরগা ফেঁয়াজ কাডি দিছি। এর ফরে দি আঁই ইয়ানর মইধ্যে হলদ মরিচ, তারফরে দইন্যা গুঁড়া, নুন, জিরা বাডা, আদা বাডা, রুন বাডা। এর হাকেদি আঁই দি দিছি এন্দি দুগা গোলমরিচ। গোলমরিচ দিলে এর হাকেদি গোস্তগানির কালার সেই সুন্দর অয়, এর হাকেদি খাইতো গোস্ত খুব টেস্ট অয়। এর হাকেদি আঁই কদুর দি দিছি একটু তেল, তেল দি আঁই অনে এগিনরে ভালা গরি এক্কান মাই জুই লইয়ুম। এমন ভাবে মাকেন যেন সব ময় মশলা গোস্তর ভিতরে হাঁদাই যায়গা। আঁর রাঁধাগান যদি আন্নাগত্তে ভালা লাগে, তইলে অবইশ্য একটু আন্নারা লাইক কমেন্ট দি আঁর ফাশে থাইক্কেন। আঁইও চেষ্টা গইজ্জুম সব সময় আন্নাগো ফাশে থানর লাই বুলি। আঁরা একজনে একজনরে যদি সাপোর্ট ন গরি, তইলে কেন্নে অইবো? এর ফরেদি আঁই অনে এক সুন্দর গরি আতগান ধুই চুলার মইধ্যে হাইল্লাগা বইয়াই দিছি। বইয়াই দি আঁই অনে বডগা দি দিছি। এর হাকেদি আঁই কবার বডগা উল্টাই আঁই এগিনরে লাড়ি চাড়ি লইছি। মোটামুটি আঁর ইয়ানে এক্কান কষানি প্রায় শেষ। গরুর গোস্ত অক, মুরগার গোস্ত অক, যেডেই রাঁধেন না কেন, যত কষাইবেন ততই হোয়াদ। কষানিত্তাই মাংস হোয়াদ অয়। এর ফরেদি আঁই অনে দি দিছি কাঁডলের দানা। কাঁডলের দানা হেগুনরে ভালা গরি আঁই ফয় ফরিষ্কার গরি আগে ধুই হালি থুইয়েছি। থুই এর ফরেদি আঁই অনে এগিনরে দি আঁই আবারও অনে এগিনরে ভালা গরি অনে আঁই এগিনরে কষাই লইতে আছি। কষাই লাড়ি চাড়ি সুন্দর গরি আঁই অনে আবার ঢাকনা দি আঁই এবার হাকে হাকে আবার I I উল্টাই দিছি। ইয়ানদি মোটামুটি আঁর কষানি শেষ। অন আবারও আঁই ঢাকনা উল্টাই হেগিনরে লাড়ি চাড়ি ভালা গরি তই অন আঁই হেগিনরে কষাই লই। আন্নারা একদিন এইভাবে রাঁধি খাই চাইন, দেখবেন হেয়ার ফরে আন্নারা গরুর গোস্ত আর কোনোভাবে খাইতেন না। আন্নারা এইভাবে খাইবেন, কাঁডলের দানা যতদিন আছে অতদিন। কাঁডলের দানা দি যে গরুর গোস্তর এই তরকারিটা এত যে হোয়াদ অয় বলার বাইরে। যারে খাবাইবেন হেতে আন্নার এক্কান প্রশংসাই গরিবো। এর ফরেদি আঁই অনে ইয়ানদি কদ্দুর হানি দি দিছি পরিমাণ মতো। দি আঁই ঢাকনাগা দি আঁই চলি গেছি। ওমা, আঁই আর আঁর বাঁই কাম শেষ গরি আই দেকি ওমা গো, আঁর মোটামুটি রাঁধা শেষ। হালকা একটু জোল জোল রাইক্কেন, বেশি হুয়ানের দরকার নাই। একটু কাঁডলের দানার তরকারি একটু জোল জোলে ভালা। এর ফরে আঁর মোটামুটি রাঁধা ইয়ানে শেষ। দেখছন নি, কালারটা আঁর সেই সুন্দর অইছে। এতক্ষণ যে কষ্ট গরি আঁর এই ভিডিও এক্কান চাইছন আন্নারা, আন্নাগরে আর ধন্যবাদ দি ছোড গইত্তাম ন। এইভাবে সব সময় আঁর ফাশে থাইক্কেন। আল্লাহ হাফেজ।